Kwraksalo kaisa pandani bisingtwi Udaipur o 105 crore 73 lakh 41,000 rangmarini kaijisa project inauguration tei holongthai kaijak hasteni montri okra Professor Doctor Manik Saha ni yakromwi. Manjaka Finance Minister Pranajit Sinha Roy, Montri Tinku Roy, Gumoti Zilla Parishad ni Chairman Debal Debroy no khobwi tei kubun adongrok. মহোদয়কে বোতাম টিপে এ সকল অতিথিদের রাজ্যের ঐতিহ্যবাহী আপনাদের সকলের কাছে করতালি। Jati kwthar mwchwngwi a salni pandano chengsoi rwkha hasteni montri okra Professor Doctor Manik Saha no khobwi pandao manjaknai tei kubun narubairok. Abo hai kheno pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, bisaromwi hasteo 1500 crore rangmarini project inauguration tei holongthai kaijakha hwnwi. Kwraksalo Udaipurni Rajaswi Kolakhetro o kaisa virtual ni bisingtwi 105 crore rangmarini project inauguration tei holongthai kaijakha hwnwi. Abo hai kheno teibo sakha, Udaipur bwkhasteni kaisisa tang bwtangni bisingo kaiba tang bwtang inauguration khlaijakha tei kaidok project ni holongthai kaijakha hwnwi. Government hospital no corporate hospital hai khe snamjaknani bagwi naharjakha saktharmung hwnwi sakha hasteni montri okra Professor Doctor Manik Saha. সব জায়গায় ইমপ্লিমেন্ট করি। একদিকে সরকারি যে অন্যান্য হসপিটালগুলো আছে তাকেও মডার্নাইজেশন করা, কর্পোরেট স্টাইলে ওই ধরনের হসপিটাল করা। তো মানুষ যেটাকে চয়েস করবে, আননেসেসারি অন্যান্য বেসরকারি যেসব কর্পোরেট হসপিটালগুলো আছে সেগুলোতে যাবে না। এর মধ্যে আপনারা দেখেছেন যে আমাদের গ্রামোন্নয়ন হোক, স্বাস্থ্য হোক, শিক্ষা হোক, শ্রম দপ্তরের বিভিন্ন বিষয়ে আজকে এখানে 11টি যে প্রকল্পের উদ্বোধন হয়েছে, তার মধ্যে পাঁচটি প্রকল্পের উদ্বোধন এবং ছয়টি প্রকল্পের ভিত্তিপ্রস্তর। এবং এতে করে প্রায় কত টাকা খরচ করা হয়েছে? 105 কোটি 73 লক্ষ 41 হাজার টাকা। গত অর্থবর্ষে, আপনাকে বলছি, শুধু গত অর্থবর্ষে আমি প্রায় বিভিন্ন জায়গায় ভিত্তিপ্রস্তর এবং এই ধরনের প্রকল্প উদ্বোধন করেছি প্রায় 1500 কোটি টাকা গত এক বছরে। গত বছরেই আমি করেছি। আর এই বছরে আপনারা শুনে খুশি হবেন যে এই বছরে আমি 121 কোটির উদ্বোধন আর শিলান্যাস করেছি। আর আজকে আপনাদের এখানে আবার যুক্ত হলো এই যে 100 কোটি টাকার উপরে। Abo hai kheno a salni pandao kok sanani thangwi hasteni montri okra sakha, hamya bemar manjakmani logi logino siniwi nahar mankha hwnkhe a bemarrok tei barwi manya hwnwi. Abo hai kheno teibo dal bidal kok sakha hasteni montri okra Professor Doctor Manik Saha. তার বিষয়ে যখন ওনারা এই বিষয়ে আলোচনা রেখেছেন, সে আলোচনার মধ্যে আমরা দেখতে পেয়েছি, আমাদের কাছে যে রিপোর্ট, সেই রিপোর্টে আমরা দেখতে পেয়েছি যে ত্রিপুরা এর মধ্যে যুক্ত। তখন আমরা এটাকে শুরু করি এবং প্রাথমিক পর্যায়ে এই যে রোগ শনাক্তকরণ, অর্থাৎ আমরা সবসময় জানি যে রোগ হওয়ার আগেই যদি আমরা তাকে শনাক্ত করতে পারি, তাহলে কিন্তু রোগটা আর বাড়তে পারে না। তো সেই জায়গায় 30 বছরের ঊর্ধ্বে যারা আছেন, এই 30 বছর ঊর্ধ্বে যারা আছেন, তাদের জন্য আমরা বিভিন্ন স্ক্রিনিং করেছি। প্রতি বছর 15 লক্ষ লোকের টার্গেট নেওয়া হয়েছে এবং এতে করে আমরা সুস্থ ত্রিপুরা, আমরা বারবার বলি, যদি এগুলো আমরা না করি, সুস্থ যদি মানুষ না থাকে, তাহলে কি করে সুস্থ ত্রিপুরা হবে? তো তাদেরকে সুস্থ রাখার জন্য আমরা এই যে অভিযানটা আমরা শুরু করেছি, এটা একটা মডেল আমরা নিয়েছি। সেই মডেলটা কি? সেটা হচ্ছে hub and spoke model. এবং hub and spoke মডেলটা কি? একটা সাইকেলের মতো। সাইকেলের যেমন একটা প্রধান কেন্দ্র থাকে আর তার থেকে স্পোক বেরোয়, অর্থাৎ বিভিন্ন যেসব আমাদের যে পিএইচসি হোক, আমাদের সাব ডিভিশন লেভেলে হোক, আমাদের যে কমিউনিটি হেলথ সেন্টারে হোক, যে মেইন হসপিটাল থেকে এই যে সাইকেলের মতো এই যে hub and spoke model, সেটা আমরা নিয়েছি। A salni pandao hasteni montri okra Professor Doctor Manik Saha no karwibo manjakha Finance Department ni montri Pranajit Singha Roy, montri Tinku Roy, Gumoti Hangkorni Chairman Debal Deb Roy, MLA Abhishek Deb Roy, MLA Jitendra Mojumdar, Health Secretary Kiran Gide no khobwi bodol tei kubun adongrok. আমাদের আলো, জ্ঞান, প্রগতি ও শুভ শক্তির আহ্বান জানিয়ে। Udaipurni simi Rajibni kokthum, Chini Khorang.